자, 저녁 식사를 지금 하고 왔고요. 자, 하고 와서 보니까 하나를 다 따먹고 처박혀 있네요. 입질. 아이, 뭐가 와서 툭툭 건들긴 하는데 살치가 그러는지. 입질. 나이스. 걸었어. 야, 동작의 입질이었네. 야, 동작이가 한 마리 올라오네요. 아이고. 나 이 겨울에 붕어 입질을 해주네, 동작이가. 아, 동작이 이쁘다. 자, 한 2마리 정도 올리는 입질에 챔질을 해봤는데 붕어가 아닌 동작이가 올라오네요. 옆으로 살짝 끌고 가는 건 다 동작이 같은데 한번 모아 보겠습니다. 아주 동작이가 굉장히 이쁘네요, 여기. 자, 이제 시작인 것 같아요. 아유. 알았다, 이놈아. 알았어, 넣어줄게. 재난 문자 엄청 와요. 근데 이쪽은 많이 올 것 같지는 않은데. 서해 그쪽이라 서해 쪽은 많이 온다고 그러더라고요. 그래, 강원도하고 서해 쪽은 온다고 하는데 이쪽은 경기 북부 이쪽은 그렇게 별 소식이 없는 것 같은데. 그럼 다행이죠. 아유, 야, 다 올렸는데 안 나오네. 이거 뭐지, 이거?
나이스. 오우. 오. 오. 걸었어, 걸었어. 오. 좋아. 걸었어, 걸었어. 걸었어. 야. 아하. 자. 자, 현재 시간이 4시인데, 자, 한 마디 올렸다가 쭉 끌고 들어가네요. 7시, 8시 정도 되겠네요, 8시. 아유, 이쁘다, 이뻐. 새벽 3시부터 눈으로 바뀌어가지고 비가 오다가 눈으로 바뀌어서 지금 엄청 쏟아지고 있네요. 자, 제일 긴 데에서 까짝까짝 움직이더니 한 마리 올리고 쭉 끌고 들어가는 입질에 8시 한 마리 올라왔습니다. 아이고 참 힘들다, 힘들어. 오랜만에 얼음 밤낚시 와서 그래도 동작에 하나, 살치 하나, 붕어 8치 한 수, 요렇게 지금 3마리를 잡았는데, 자, 아침에 좀 많이 나올 것 같아요. 자, 지금 바람도 안 불고 딱 좋은 그런 시간인데, 자, 집중해서 한번 해보겠습니다. 아, 멋있다. 자, 안녕하십니까, 찔레꽃입니다. 자, 어제 저녁에 이곳 여기가 장지포 수로죠. 인산지에서 쭉 내려오는 수로인데, 그 장지포 수로하고 인산천하고 합류되는 그거 수로입니다. 뭐 계획은 어제 저녁서부터 낚시를 시작을 해서 내일 오전까지 밤낚시를 좀 해보려고 들어왔는데, 뭐 갑자기 강풍도 불고 뭐 눈여보는 있었는데 이렇게 많이 올지는 몰랐습니다. 자, 강하권해가 이렇게 많이 내릴 줄 몰랐는데 지금 상태가 다 얼고 있어요. 그래서 영하권으로 떨어지고 있기 때문에 얼른 여기서 철수를 해야 될 것 같습니다. 자, 지금 눈도 많이 왔고 길이 미끄러서 지금 잘 나갈 수 있을지는 모르겠는데 어떻게 좀 얼른 마감을 하고 철수를 하겠습니다. 지금까지 시청해 주셔서 감사드리고 다음에 또 좋은 곳에서 인사드리겠습니다. 감사합니다.
아야야야야야. 그래도 어제 저녁에 새벽녘에 한 3시 반경에 요 2마리가 나와서 비록 붕어는 아니더라도 그래도 빠가 1마리, 여덟치 1마리 그렇게 손맛 보고 돌아가네요. 자, 얼른 놔주고 철수하겠습니다. 자, 집으로 가자. 아이, 이쁘다 붕어는. 자, 보내주겠습니다. 너도 가자. 너도 일로와. 자, 집으로 가거라. 아이고, 수고하셨습니다.